주고 들어갑니다. 안녕하세요. 네, 수고하셨습니다. 이어서 막걸리 한 잔 겁니다. 막걸리 한 잔 출발합니다. 막걸리 한 잔 생각나요. 막걸리 한 잔. 소문났던 전동으로 막내 아들 장가가던 날 알턴니가 빠졌다며 덩실더덩실 춤추던 우리 아버지 우리 아들 많이 컸지요. 인물은 그래도 내가 낫지요. 보살이 손으로 따라주던 막걸리 한 잔 아버지 생각나네. 항소처럼 일만 하셔도 살림살이는 마냥 그 자리 우리 엄마 고생시킨 아버지
험난하던 달리주시 따라주던 막걸리 한잔 따라주던 막걸리 한잔 내 모습을 닮아버렸네. 오늘따라 아버지가 보고 싶어서 그날처럼 막걸리 아버지 우리 딸을 많이 컸지요. 인물이 되려 내가 낳지요. 고사리 손으로 따라주던 막걸리 아버지 생각나